안녕하세요. 전주 일진 보일러 벽난로입니다. 펜션으로 쓰던 건물을 매입하신 고객님 댁입니다. 매입 당시 설치되어 있던 화목난로를 그대로 사용하셨는데 문도 고장나고 연도 청소가 필요할 것 같아 저희 일진 보일러 벽난로에 연락을 주셨어요. 연도에 들러붙은 재들을 전용 청소솔로 긁어낸 후 고무망치로 털어줍니다. 점검구가 있는 연도라면 평소 관리가 더욱 쉬웠을 텐데 점검구가 없어 설치 후 관리가 어려우셨을 것 같아요. 제일 중요한 역풍 방지기 끝부분도 분해하여 들러붙은 재들을 청소하여 주었습니다. 여름에만 사용하는 에어컨도 한 번씩 분해 청소를 해주듯이 겨울에 사용하는 난로도 한 번씩 연도 청소를 해줘야 난로의 효율을 더욱 높일 수 있습니다. 연도가 막히면 역화 현상이 발생하거나 화재 발생의 위험이 생깁니다. 난로를 쉽게 관리하는 방법은 젖은 나무, 소나무, 과실나무를 쓰지 않는 것입니다. 난로 사용에 제일 좋은 나무는 완전 건조된 참나무입니다. 완전 건조된 참나무는 진액이 없어 재가 연도에 잘 붙지 않기 때문에 청소 주기가 길어집니다. 다음으로 쉽게 관리하는 방법은 최초 설치 시 이중간 연도로 난로를 설치하는 것입니다. 연도에 재가 늘러붙는 이유 중 하나가 안과 밖의 온도 차이로 인한 결로인데 이중간 연도로 시공하면 결로가 확실히 줄기 때문에 연도 관리 주기가 길어집니다. 난로에 문이 고장나서 사용을 못하고 계셨다고 하셔서 문도 고쳐드리고 왔습니다. 고객님께서 설치하신 난로가 아니기 때문에 난로 사용법 및 관리 방법에 대해서도 설명드렸습니다. 난로를 설치하면 최소 10년 이상 사용하시기 때문에 처음 설치가 중요합니다. 설치가 잘 못되면 재설치 및 수리가 어렵고 비용도 많이 발생하기 때문에 최초 설치 시 좋은 자재로 전문가 설치를 받으시는 게 좋습니다. 아직 아침 저녁 공기가 차가워서 바로 사용하실 수 있도록 수리해드렸습니다. 더 많은 난로가 궁금하시다면 전주 일진 보일러 벽난로를 검색해주세요.